ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، أتأمرون الناس بالبر وتنسون أنفسكم. ތިޔަބައިމީހުން މީސްތަކުންނަށް ހެޔޮކަންކަމަށް އަމުރު ކުރަނީ ހެއްޔޭ، އަމިއްލަ ނަފްސު ހަނދާން ނައްތާލާގެން ވާ ޙާލުގަ؟ ވީމާ އަޅުގަނޑުމެން މިއަދު މި ބަރަކާތްތެރި ރަމަޟާން މަހާ ބައްދަލުވެފަ ވާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް ޙިސާބުކޮށް އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ ހެޔޮ ޢަމަލުތަކާ ދޭތެރޭގަ ވިސްނަން. އަދި މީގެ އިތުރުން، އަޅުގަނޑުމެންގެ މާތް ޚަލީފާ ޢުމަރު ބިން އަލްޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވޭ، حاسبوا أنفسكم، ތިޔަބައިމީހުންގެ ނަފްސުތައް ޙިސާބު ކުރާށޭ، قبل أن تحاسبوا، އެ ނަފްސުތައް ޙިސާބު ކުރެވުމުގެ ކުރިން. އެހެންކަމުން އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތައް ކުރެވޭ މިންވަރާ ދޭތެރޭގަ ވިސްނާ، އެކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފިކުރުކޮށް، އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ ހެޔޮ ޢަމަލުތައްތޯ ގިނައީ ނުވަތަ ނުބައި ޢަމަލުތައްތޯ ގިނައީ، މިކަން ބަލާ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ޙިސާބު ކުރަން ޖެހޭ. އަދި އެހެން މީހުންނަށް ހެޔޮ ޢަމަލުތަކަށް އަމުރު ކުރުމަކީ ރަނގަޅު ކަމެއް. ނަމަވެސް، އެޔަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ މަތިން ހަނދާންކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން އެދި އާޔަތުގަ ވަޙީ ކުރައްވާފަވާ ފަދައިން، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް މަތިން ހަނދާންކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކަށް ހެޔޮ ޢަމަލު ކުރުމަށް ވީހާވެސް ގިނަގިނަ އަމުރު ކުރެވޭތޯ ޖެހޭ މަސައްކަތް ކުރަން.